มีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดลำโพงหื้อญาติโยมได้ฮับฟังกั๋น พร้อมกั๋นนี้ขอเจริญสุขเจริญปอน ญาติธรรมสาธุชนญาติโยม ตี้ได้ติดต๋ามฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิ เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดศรีรัตนมงคลร้องยาว ในนามของตุ๊เจ้าบ้านนอก ทิตะสิปโป เฟซบุ๊กของวัดฝายหิน เป๋นต้น ตลอดจ๋นตี้ญาติธรรมได้ฮับฟังฮับชม แล้วก็ปากั๋นกดแชร์ กดไลก์ ต่อๆ ไปหื้อญาติธรรมในกลุ่มในเปื้อน ได้ฟังเสียงธรรมะกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ปะกั๋นเป๋นประจ๋ำตึงวันตึงวัน ในช่วงเจ๊าก็ 6 โมงป๋ายสะหน่อยเถิง 7 โมง ส่วนปี้น้องตี้ฟังตางเจียงฮาย สัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืน ก็ต้องขออนุโมทนากับท่านผู้อำนวยก๋านสถานีวิทยุ ตลอดจ๋นเจ้าของเฟซบุ๊ก เฟซไลฟ์ และขอบคุณญาติธรรมทุกท่านตี้ได้ติดต๋ามรายก๋านมาโดยตลอด ปะกั๋นวันนี้สภาพอากาศสดชื่นแจ่มใสเย็นสบาย ฝนฟ้าก็เริ่มจะส่างซาไปพ่อง หลังจากตี้ช่วงก่อนๆ พายุเข้า ฟ้าฝนก็จะตกลงหนักพ่องเบาพ่อง ในช่วงนี้ก็คงจะส่างซาไป ถ้ามีพายุขึ้นใหม่ลูกใหม่มา ก็จะมีฟ้าฝนตกแถม เพราะอยู่ในระหว่างช่วงฮ้องต้องก๋างพรรษาพอดี เฮาเข้าพรรษามาได้เดือนป๋าย ถ้าเถิงวันเดือน 12 เป็ง ก็จะได้ครบ 2 เดือน วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ ดำเนินกิจก๋านใด ภาระหน้าตี้ใด ก็ขอหื้อมีความสำริดสำเร็จผล เดินต้าเดินตางไปแห่งหนต๋ำบลใด ก็ขอหื้อได้แคล้วคลาดปลอดภัยจากอุบัติเหตุเภทภัยอันตราย ขอจะได้มาก้ำก๋ายราวี ต้านตังหลายคิดปฏิบัติกิจอันใดก็ขอหื้อมีความสำริดสำเร็จผล สมมโนนัยใฝ่อ้าง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ ปะกั๋นวันนี้ก็มาฟังกั๋นต่อในเรื่องราวของพระธรรมเตสนาปื๊นเมืองเหนือ ตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ในเรื่องหมูหิน ในต๋อนก่อนก็มาเถิงยังผูกถ้วนตี้แปด จบปริปุณณังไป วันนี้ก็จะขึ้นสู่ยังผูกตี้เก้า เรื่องราวในต๋อนตี้แปด หรือว่าผูกตี้แปด ก็มาเถิงตี้ปรมาจารีพร้อมกับปี้อ้าย ซึ่งได้มาปบมาปะกั๋น ตลอดจ๋นปบปะกับป้อกับแม่ ก็เป๋นตี้ดีอกดีใจ๋ หลังจากตี้ได้พลัดได้พรากได้จากกั๋นไป สุดท้ายมาด้วยบุญนำปาวาสนามาเถิง ก็ได้ปิ๊กมาปบมาปะกั๋น ตึงปี้ตึงน้อง ตึงป้อตึงแม่ มาปบมาปะกั๋น พอมาปบมาปะกั๋น ป้อพญาพรหมทัตก็หันว่า เออ เมื่อลูกมาแล้ว ตั๋วเก่าก็เฒ่าชะแลแก่ชรา สมควรตี้จะได้มอบสมบัติพัสถานราชบัลลังก์ หื้อกับลูกกับเต้าได้สืบทอดต่อไป ก็อันเนี้ยเหมือนอย่างเฮาต้านตังหลายเนาะ เมื่อเถิงเฒ่าชะแลแก่ชราเถิงวัยมา อันไหนตี้ควรจะมอบจะแบ่งจะปันหื้อลูกหื้อเต้า ก็แบ่งปันกั๋นไป อันนี้ก็คือน้ำจิตน้ำใจ๋ของผู้บังเกิดเกล้า อย่างตี้เปิ้นว่าหน้าตี้ของป้อของแม่ก็คือ อบรมพร่ำสอนลูกเต้าหื้อได้เป๋นคนดี เหมือนดังอี่ป้ออี่แม่ญาติธรรมญาติโยมเฮาได้ปฏิบัติกั๋นเนี้ย กู้คนก็หวังจะหันลูกเป๋นคนดี มีวิชาความฮู้ได้ส่งเสียหื้อลูกไปฮ่ำไปเฮียน ไปศึกษาศิลปะวิทยา เมื่อเถิงคราวเวลาตี้จะมีกู้มีกิม ป้อแม่ก็จะเป๋นผู้พินิจพิจารณา เซาะแสวงหามอบหื้อ อย่างเฮาจะเกยได้ยินแต่ก่อนนะ โอ้ ใจ๋แต๊บ่ใค่ฮัก อี่ป้ออี่แม่เปิ้นเอาหื้อกั๋น แต่ปัจจุบันนี้เรื่องราวหมู่นี้หายละ ละอ่อนบ่ได้ปรึกษาป้อ บ่ได้ปรึกษาแม่ ฮักใผชอบใผก็พลีก๋ายพลีตั๋ว ทอดก๋ายทอดตั๋วหื้อกั๋นไป บางพ่องก็อยู่ตวยกั๋นเมิน บางพ่องก็บ่เมิน ละขว้างทิ้งกั๋นไป อันนี้ก็ด้วยเหตุวิสัยว่ามันเป๋นไปต๋ามกาลเวลา แล้วก็ในส่วนของลูกเต้า ก็ควรจะกึ๊ดพิจารณาหน้าตี้ของลูกของเต้า ป้อแม่ได้เลี้ยงดูปู๋เสื่อเฮามาตั้งแต่อยู่ในต๊อง เมื่อเปิ้นเลี้ยงเฮามา เฮาก็ต้องเลี้ยงเปิ้นตอบ แล้วก็ดูแลเอาใจ๋ใส่ป้อแม่ เปิ้นเจ็บไข้ได้ป่วยบ่สบายหยังกา ก็บีบนวดฟันเป๋นต้น เอาไปโฮงยุกโฮงยา หายุกหายา เลี้ยงก๋าย เลี้ยงใจ๋ ทำนุบำรุงเปิ้น เหมือนอย่างเปิ้นเยียะหื้อเฮา เมื่อเฮาหนุ่มน้อยอยู่ จ้วยเหลือตั๋วเก่าบ่ได้ เฮาเยียะหยังกับป้อกับแม่ ป้อแม่บ่เกยโขด ยามเมื่อเฮาหนุ่มน้อย นอนมาค่ำมาคืน โอ้ บ่ได้หลับดีนอนดี ลูกตี๋นตั้งพ่อง ขึ้นบนหัวบนเกล้าพ่อง ไห้กระจองอแงพ่อง เปิ้นก็บ่เดือด บ่มีสตางค์ ป้อแม่ก็เซาะหื้อ ใค่ได้อันใดก็เซาะหื้อ บางครั้งก็ต้องอดทน เซาะกู้ เซาะยืม เป๋นหนี้เป๋นสินกับลูกกับเต้า เมื่อเฮาใหญ่มา มีก๋านมีงาน มีหน้ามีต๋าแล้ว ก็ควรจะต้องทดแทนบุญคุณของเปิ้นเน่อ อันนี้ก็เช่นเดียวกั๋น ป้อพญาพรหมทัตก็หันว่า เออ ลูกเหย้า ลูกตึงสองก็ใหญ่มาได้มาปบมาปะกั๋นละ เฮาก็เฒ่าชะแลแก่ชราละ ก็ควรตี้จะสละราชบัลลังก์หื้อลูกหื้อเต้า ได้เป๋นเจ้าบ้านเจ้าเมืองสืบตอดไป ก็จึงสั่งหื้อเสนาอำมาตย์ข้าทาสบริพาร ตี๋ก๋องฮ้องเป่า หื้อมาจุมนุมกั๋น แล้วป้อพญาเปิ้นก็จะได้ประกาศปกเป่าหื้อเสนาอำมาตย์ ตลอดจ๋นข้าทาสบริพารไพร่ฟ้าประชาราษฎร์ได้ฮู้ ว่าจะได้หื้อลูกตังสอง ได้เป๋นเจ้าบ้านเจ้าเมือง ก็คือขัตติยวงศา แล้วก็ปรมาจารี ได้กู้เซ้าอยู่กู้สร้างบารมีธรรมไป แต่ว่ามาเถิงตี้นี่เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อในผูกถ้วนตี้ 9 จากนั้นต๊ายรายก๋านก็ค่อยมาปบมาปะมาอู้มาจ๋ากั๋นเน่อ โอกาสบัดนี้ก็เจิญทุกท่านเน่อ ใผยังบ่ตื่น ใผยังบ่ลุก ตื่นได้ลุกได้เน่อ ลุกเน่อ ลุกเน่อ 6 โมงป๋ายแล้ว 6 โมง 15 16 นาทีแล้ว แสงเงินแสงทองขึ้นจับขอบฟ้า นกหนูก๋าไก่ สิงสารสัตว์ ลงก่อนลงฮังเซาะว่าหากิ๋น เฮามนุษย์เดินดินก็ลุกเน่อ จะไปลุกขวายบ่ตันกิ๋นเปิ้น ลุกมาอาบน้ำอาบท่า ชำระร่างกาย จิตใจ๋เบิกบานแจ่มใส ไหว้พระนบธรรม กึ๊ดตี้จะทำอะหยังในวันนี้ วางแผนก่อน แล้วก็งานเฮาจะสำเร็จสำเร็จ ฟังน้ำฟังธรรมไปตวยเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย นิยายธรรมยังบอดแล้วปาง เมื่อเจ้าต๋นแก้วผู้บาน ปิ๊กปอกสถานเมืองเก่า ได้เป๋นเจ้าภาพปุรี จ๋ำเริญดีแก่ไพร่ฟ้า สัตว์ถ้วนหน้าอยู่เย็นใจ๋ คนผู้ใดติดคอกก็ปล่อยหื้อออกคืนไป สัตว์ตั๋วใดจักถูกฆ่า พระเจ้าฟ้าปล่อยแตนเงินก็มีแลนา อันว่าเมืองปาราณสีใหญ่กว้าง คนอยู่สร้างสุขบาน โจรภัยมารบ่มาใก้ กันว่าได้ 15 วัน มาไขว้ฝนห่าใหญ่ตกลงเป๋นสาย เข้าน้ำหลายบ่อึบอยาก ลูกหมากไม้ถมทอง คนเนืองหนองต้านกล่าวว่า เจ้าหน่อเต๊ามีบุญแต๊แลหนอ ว่าอั้นจุคนคนก็มีแล อันว่ากุมารตังสองปี้น้องมาอยู่ห้องปาราณสี ได้ 3 ปี๋มาฮอด ส่วนเจ้ายอดขัตติยวงศา ก็มาเจียรจ๋ากับผู้น้องว่า เฮามาอยู่ห้องมารดา เหิงเมินมาแต๊เล่า เฮาควรปอกเต้าคืนเมืองควรจะแล ว่าอั้นสองหน่อแก้วก็ขาบอำลา ยังปิตามารดาเป๋นเจ้า ขอปอกเต้าคืนเมือง ปันดังพระบุญเรืองผู้น้อง ว่ามีใจ๋กิ่งของเปิงแปง ยังนางลิลัวแดงบ่ขาด จิ่งจักไปเอานางนาฏ จักไปเอานางเป๋นราชเตวี กันสองสะหลีสั่งแล้วก็ลงจากผาสาทแก้วเวียงใจ๋ เถิงเติ๊งในหินใหญ่ เอาค้อนหว่ายใส่สามกำ เป๋นหมู่ดำองอาจบินขึ้นอากาศตันตา เมืองปาราปอไหวหวั่นสนั่นก้องทั่วตังเมือง เป๋นดังเสียงฟ้าฮ้อง สองปี้น้องก็บอกหมู่หิน หื้อบินรอบเวียงสามรอบ หื้อคนออกเล็งหัน เขาจ๋ากั๋นกล่าวทองว่า สองปี้น้องบุญหลาย สองสายใจ๋ตังกู้ ก็ไปสู่มัตตราชเวียงใจ๋ ยามต๋าวันสายตกต่ำ จักดาค่ำยามแลง สองเปิงแป๋งฮอดแล้วตี้ผาสาทแก้วหอคำ หมู่ตั๋วดำก็ลงลุ่มตี้ประตู๋คุ้มหอใจ๋ นางกัญญาในฮับต้อนสองปี้น้องเจยบานก็มีแล ตะโต โห ปัฏฐายะ แลกแต่นั้นไปนา อันว่าเจ้าหน่อฟ้าปรหมจารี ก็มีใจ๋กิ่งหอยยังนางนาฏน้อยลิลัวแดง จักเอาสายหอมแป๋งหน่อไทย เมื่ออยู่เมืองใหญ่ปาลา ก็จิ่งลาเจ้าขัตติยะวงศาผู้ปี้ แล้วก็ขึ้นขี่หมูหินบินไปตางอากาศ ไปเถิงสังกัสราชเวียงใจ๋ แล้วก็ขึ้นไปสู่ห้องตัดตี้ตอง ห้องนางนอน กั๋นไก่ขันซ้อน รุ่งเจ๊าก็ปอกเต้าสู่มัตตราชปุรี ดังนี้จุวันวันก็มีแล ตี้นี้จักไขจ๋า เถิงนางกาไว้ใจ๋เศร้า อันพญาเจ้าเอาใส่แปดไหล่ นางก็มาตกใจ๋ลำลอง นางตกใจ๋ฮ้องไห้ลั่น สายน้ำปั่นแปรลอยไป วอยวอยบ่อย่าง น้ำถีบตั้งลมตี๋ วิบากมีบ่ขาด มรณาตวำวาย นับได้หลายคืนวันมาไขว่ ก็ตกไปอยู่ห้องเมืองใหญ่สังกัสปุรี ได้เป๋นมเหสีผู้หล้าแห่งเจ้าฟ้าสังกัสนครก็มีแลนา อเถกติวสัง ยังมีในวันนึ่งไส้ นางบาปใบ้กาไว้ ก็ไปแอ่วในผาสาทแห่งนางนาฏลิลัวแดง สัตตาแย้งผ่อไก่หันนางหน่อไท้ตั๋วเหลือง ผิวนางเมืองบ่เหมือนก่อน นางน้อยอ่อนเสียสะหลี มันก็ถามต๋าสีขาใจ๊ว่า สูอยู่ไก๋นางลิลัวแดง หันจายได้แฝงมาอยู่มาเป๋นกู้นางงามนั้นจา ตี้นั้นนางต๋าสีไขเล่าว่ายังมี เจ้านึ่งงามอาจมาโดยอากาศกลางหาว มาหาสาวหน่อแก้ว เมื่อคืนแล้วก็ยังมา ได้ยินเสียงจ๋าฟู่ ก๋านใคร่ฮู้ ก็หื้อถามนางแด่เต๊อะนา ว่าอั้น เมื่อนั้นนางกาไวก็เข้าไปหานางหน่อแก้วว่า ดูรา นางเหล่าเลิศแก้วไกรสร มอนต๋าดำฮักแม่ จายได้แว่มาหา แอ่วหาโสภาหน่อเนา จุ่งไขเล่าปั๋นมาแด่เต๊อะ เมื่อนั้นนางไกรสรดอกไม้ก็ย่อมือไหว้เจียรจ๋าว่า ข้าแด่แม่เป๋นเจ้า ยังมีจายหน่อเนาโสภา ไปและมาโดยอากาศ ว่าอยู่เมืองมัตตราชปาลา อยู่กับปี้พญาเป๋นเจ้า ป้อแม่นั้นเล่าข้าบ่ฮู้ดีหลี เมื่อนั้นนางกาลีใจ๋บาปก็ขนาบใค่จะว่ากั๋นมันมาแถมเล่า หื้อนางหน่อเนาถามถี่ๆ หื้อฮู้ตี้จื้อนามมัน ตังปงปันปี้น้องว่าอยู่ห้องเมืองใด เป๋นลูกใผแน่มัน หื้อถามถี่สันจุอันอัน สะหลีโสภณอย่าได้มักง่าย เยียวมันหน่ายปายลูนแลนางเหย ว่าอั้นแล้วก็ลงจากผาสาทแก้วนางไปก็มีหั้นแล รัตติยากั๋นไหว้ตรีมาฮอดแล้ว เจ้าหน่อแก้วภูบาล ก็เหาะสานมาฮอดเถิงนางยอดลิลัวแดง สองเปิงแป๋งโจมจืน สนุกตื่นเจยบาน นางนงคราญดอกไม้ก็ถามเจ้าหน่อไท้บรมจารี ว่าข้าแด่ปี้เป๋นเจ้า ข้าน้องเนาขอถาม จุ่งไขกำงามบอกแด่ หื้อฮู้แน่หัวใจ๋ ปี้อยู่ไหนและเจ้า เป๋นลูกเต้าแห่งคนใด ขอจุ่งไขบอกข้า อันอยู่ถ้าดาฟังนี้แด่เต๊อะ เมื่อนั้นเจ้าบรมจารีก็ไขกำดีตันต่อว่า ดูรา นางน้อยหน่อสายต๋า ปี้เป๋นลูกพญาปาราณสียศใหญ่ แม่แก่นไทยจื้อจันตะเตวี ปี้ก็ได้สืบปุรีแตนป้ออยู่ก่อสร้างหอใจ๋ บ่มีคนใดซ้อนผา ปี้จักเอานางหน่อลาไปเป๋นยอดเตวีแลนา กั๋นคืนนั้นดารุ่งแล้ว เจ้าหน่อแก้วก็ลานางจากหอขวางผาสาทไปสู่มัตตราชปุรี ก็มีหั้นแลนา วิภาตา ยะรัตติยา กั๋นว่าคืนนั้นนา รุ่งแจ้งต๋าวันแสงส่องแสงใส นางกราบไหว้ใจ๋บาป ก็ไปสู่ห้องนาฏไกรสร มีกำวอนตันต่อว่า ดูรานางน้อยหน่อหัวใจ๋ เป๋นสันใดบ่าวเจ้า มันกล่าวเล่าดังฤๅมา นางก็สาไหว้ขาบ ซึ่งนางบาปกราบไหว้ว่า ข้าแด่แม่เป๋นเจ้าเขา ต้านเล่าใค่จา ว่าเป๋นลูกพญาปาราณสี แม่จื้อจันตะเตวีหน่อเนา ปี้แห่งเจ้าจื้อขัตติยวงศา เจ้านั้นนา เป๋นพญาแตนป้อ จื้อเจ้าน้อยหน่อ ปรมจารีก็มีแลนา เมื่อนั้นนางกราบไหว้ใจ๋บาปมักขนาบหิงสา แก่กษัตราหน่อพระเจ้า มันก็บ่ตันเล่ากำใด เต้าคะนิงใจ๋บ่ปาก ว่าสองน้อยนาฏลูกพญาปาราณสี ปอยเป๋นดีขึ้นใหญ่ ได้เป๋นต้าวไทยสืบปาลา กูจักพิจารณาแถมเล่า เปื้อหื้อเขาเข้าสู่มรณา ก๋านเขาบ่ไก่กาเมียนจาด เขาหากจักมาฆ่ากูต๋ายจะแล กั๋นนึกแล้วก็ลงจากหอแก้วนางไปก็มีแลนา อันว่านางกาไว้ กันว่าไปสู่ตี้อยู่แห่งตนแล้วดังอั้น ก็ตกแต่งแป๋งยังหม่อนงามยิ่งย้อย ปักเป๋นสร้อยลายวง เป๋นรูปหงส์ตั๋วใหญ่ ฉีกผ้านุ่งใส่ไปใน แล้วนางกาไว้ ก็นำมาหื้อหน่อลาลิลัวแดง ว่าดูรานางหอมแป๋งลูกเต้า กันว่าผัวเจ้ามานอน หื้อเอาหม่อนเก่าเมียดไว้ เอาหม่อนใหญ่ตำวาง อันนึ่งนางนอนป้างซ้าย จุ่งปิ๊กหวายนอนตางขวา จุ่งข้ามขาแห่งเจ้า อายุเตี้ยงเต้าตี้ข้าแลนางเหย อันว่านางลิลัวแดงหน่อลา ก็บ่ฮู้ว่าเปิ้นใค่ฆ่าหน่อโปธิญาณ จิ่งใค่ขานว่าดีดี และว่าอั้นแล้ว กันต๋าวันตกต่ำค่ำลับดอยไปแล้ว เจ้าหน่อแก้วปรหมจารี ก็ขี่หมูหินมาตางอากาศ จากมัตตราชเถิงสังกัสสนคร หันสังหรณ์กาหลาก ค้อนไหวหักวัดไกว อัศจรรย์ใจ๋ขนาด เจ้าก็ก้อยเข้าผาสาทนางนอน ค้อนไหวค้อนระเริน หลุดจากมือเต้นบินไป ตกอยู่ในผาสาทแห่งเต๊าธิราชขัตติยวงศา ในปาลามัตตราช เต๊านั้นขวาดสัญญา ว่าน้องกูนี้นา ฮอยว่ามีเหตุฮ้าย ค้อนไหวไหวขึ้นมา เถิงกาละยามเจ๊า กูก้อยไต่เต้าตวยหาจะแล ปันดังลิลัวแดงหน่อลา ก็กระตำดังแม่นา หากสอนบอกจุอันอัน ส่วนองค์คำหน่อลา ก็ลืมสติกว่าหลับไป เถิงต๋าวันใสดาออก มอกไก่แก้วขันก็ มอกไก่แก้วขันก่อน เจ้าก็ลุกจากตี้นอนมาแล้ว ลานางยอดแก้วบุญจู ลงไปหาหมูหินใหญ่ เสกมือใส่สามตี๋ ตี๋หมูหินหื้อบินกว่า หมูก็ซ้ำจ๊านักหนา ขึ้นเวหาบ่ได้ มอกกวาดป๋ายไม้ป๋ายบน เอามือต๋นตี๋เล่า หมูก็จ๊าเหมือนเก่าบินไป เถิงเวียงใจ๋ยามลา ส่วนเจ้ายอดฟ้าขัตติยวงศา หันน้องมาฮอดแล้ว ต๋นแก้วก็ยินดี จิ่งไขว่าตี๋ตักต่อว่า ดูราเจ้าน้องหน่อสายใจ๋ เหตุสันใดมายามลา ปี้อยู่ท่ากองตางแลนา เจ้าก็ไขขีญาบอกเล่า หื้อปี้เจ้าได้ฮู้จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นเจ้าขัตติยวงศาผู้ปี้ก็กล่าวจี๊ไขจาว่า สภาวะผู้ญิงนี้นา บ่ดีเจื้อ จ้างใส่ยาเบื่อเมาต๋าย กั๋นค่อนไหว ไหวหวั่นสนั่นต้องมือต๋น หื้อปิ๊กหนตางเก่า อย่าได้เข้าสู่หอขวางนางเต๊อะนา นาไผยะขวางอยู่ไปนา น้องลาเตี้ยงจักต๋ายจะแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา หมู่หินผูกถ้วนตี้เก๊าก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื้นเมืองเหนือ เรื่องหมู่หินผูกถ้วนตี้เก๊า ก็เกือบจะจบ ค้างแถมหน้อย ก็วันพูกก็จะได้ต่อผูกตี้ 9 ตี้ 10 11 ต่อไปจ๋นจบ เรื่องราวก็ม่วนงันสันเล่าขึ้นเนาะ ฟังแล้วก็นำไปกึ๊ดพิจารณาเน่อ ในต๋อนนี้ หลังจากตี้พรหมจารีกับขัตติยวงศา ได้อยู่เป๋นเจ้าบ้านเจ้าเมืองแตนป้อ ปอควรแก่ก๋าลเวลาก็กึ๊ดเติงกึ๊ดฮอดเถิงบ้านเกิด บ้านเก่าบ้านเดิมตี้ได้ปกครอง ก็เลยลาป้อปิ๊กไปปกครองบ้านปกครองเมือง ย้อนกล่าวเถิงพรหมจารีน้องก็กึ๊ดเติงหาลิลัวแดง ก็ไปหากั๋นตลอด ค่ำมาก็ขึ้นขี่หมู่หินไป เมื่อเจ๊าก็ปิ๊กมา ย้อนกล่าวเถิงกาไว แม่น้าผู้ใจ๋บาปหยาบจ๊า ตี้หาตางตี้จะก๋ำจัดบรมโพธิสัตว์เจ้าตึงสอง หลังจากตี้ป้อพญาได้ใส่แปไหล แปก็แตกไป แล้วก็ได้มาเป๋น โดยบุญก็ยังมีอยู่พ่อง ก็ได้มาเป๋นเมียพญาเจ้าเมืองแหม มาเป๋นแม่น้าของลิลัวแดงนะ มันจะหวันกั๋นไปอะ บรมโพธิสัตว์เจ้าไปหาลิลัวแดงตึงวันตึงวันจ๋น อาก๋านของแม่ใหญ่แม่ญิงตั้งจะมีต๊องมีไส้มีครรภ์ ถ้าจะเริ่มออกเนาะ เนื้อตั๋วก็จะเปิดจะเหลืองไป นางก็หันใส่ก็สงสัย ถามหมู่ข้าทาสเจ้าบริพารตี้เฝ้า เขาก็บอกหื้อว่า เออ ก็ค่ำมาก็จะมีบุรุษท่านนึ่งขี่หมูมาหาตึงวันตึงวัน กาไวก็ไปถามลิลัวแดงว่าเป๋นแต๊ก่อ ลิลัวแดงก็บอกหื้อกาไวอันเป๋นแม่น้าเล่าเรื่องราวต่างๆ หื้อฟัง แต่ว่านางถามว่าเป๋นลูกเต้าเหล่าใผ ลิลัวแดงก็ตอบว่า โอ้ ลูกบ่ได้ถามสักกำ แม่กาไวก็บอก กำนี้ถ้ามันมาหื้อถามเน่อ อยู่ตี้ไหน เป๋นลูกเต้าเหล่าใผจาใด สอบถามกำ อันนี้ก็เหมือนเดียวกั๋นนะ เหมือนอย่างสมัยปัจจุบันนี้ ถ้าเฮาเอาแกะเอาเกร็ดอันนี้ออกมา น้าอ่อนบ่าเดี่ยวมาถามโลด ลูกเต้าเหล่าใผ อ้ายเป๋นใผตี้ไหน ป้อเป๋นจาใด แม่เป๋นใดบ่ฮู้ ปาหากั๋นก็ไป นัดกั๋นไปหั้นไปนี่นะ อันนี้ก็ถ้าลิลัวแดงก็ถ้าจะเป๋นเยียะ บ่ถาม อยู่ตี้ไหนบ่ฮู้ ก็เป๋นผลเสียอย่างนึ่งเหมือนกั๋น กาไวก็เลยบอกต่อไปหื้อลูกถามเน่อ ว่ามันเป๋นใผ ลูกตี้ไหน ลูกใผหลานใผ จากนั้นกาไวก็จ๋ำกำแหมวัน โพธิสัตว์เจ้าพรหมจารีไป กำนี้ เหตุก๋ารณ์ตี้บ่เกยเกิดก็เกิดละ ฮู้สึกว่ามือสั่น ค้อนตี้เอาตี๋หมูก็หลุด นี่เป๋นของวิเศษลอ หลุดแล้วบ่ตกลงดิน ปู๊น ปิ๊กไปตกตางในห้องตี้ขัตติยวงศาปู๊น อันเป๋นอ้าย ก็ฮู้ได้ว่า เออ น้องถ้าจะตกอยู่อันตรายเน่อ แต่ว่าอันเดี่ยวมันเป๋นเมื่อคืนละ ถ้าน้องบ่ปิ๊กมาวันพูก เฮาก็แก้สถานก๋ารณ์ แล้วก็เป๋นบ่เหมือนเก่า แต่ก็ยังพอประทังไปได้อยู่ ก็อู้ก็จ๋ากับลิลัวแดง แล้วก็เข้านอน พอได้เวลาก็ ต๋อนก่อนนั้นถามก่อน มันข้ามต๋อนไปหน่อย ถามกั๋น ลิลัวแดงถอมถามได้เป๋นลูกเต้าเหล่าใผ พอฮู้ ก็ไปบอกหื้อกาไว กาไวซึ่งก็เลยหาโอกาสตี้จะพิสูจน์ก๋ำจัดว่ามันเป๋นใผแน่ ก็เลยแป๋งหมอน แป๋งหมอนแล้ว กำว่าแป๋งหมอนในนี้ก็คือ จักเอางิ้ว เอานุ่นออก แล้วก็เอาของต่ำ บ่ว่าจะเป๋นผ้าถุงกา อะหยังกาอะ คนโบราณเปิ้นว่าข่มอี้เต๊อะ เอาของต่ำๆ ใส่ แล้วก็หยิบเหมือนเก่า เอาไปหื้อลิลัวแดง บอกว่า ถ้าป้อจายคนนั้นมา หื้อลูกเอาอันนี้หื้อเขาหนุนเน่อ หมอนเก่าๆ ตี้เกยหนุนเก็บเหีย แล้วก็พยายามข้ามตั๋วพ่อง ลิลัวแดงก็ปฏิบัติ ปรากฏว่าเมื่อเจ๊ามา เอา จะปิ๊กใหญ่ๆ เนี่ย เริ่มบ่ค่อยเหมือนเก่า กู้เตื้อนี้ลงมาปุ๊บ มาขี่บ่าหิน ตบบ่าหินปุ๊บ เป๋นหมูบินปิ้ว ปิ๊กบ้าน อันนี้ก็ก้อยขึ้นเดิบเดิบเลย มันจะมอกเครื่องบินขัดข้องเนาะ เลียบต๋ามป๋ายไม้ จะตกแหล่ ตกแหล่นะ แต่ก็ยังประคองตั๋วไปจ๋นเถิงบ้านอยู่ เถิงเมืองอยู่ ตางปี้อ้ายขัตติยวงศาหันน้องมาก็ยังดีใจ๋ แล้วก็สอบถามว่าไปเยียะจาใด ไปจาใด มาจาใด ก็เลยบอกน้องว่าแม่ญิงน่ะ มันจะไปเจื้อล้ำไปก็บ่ดี บ่เจื้อก็บ่ดี เยียะหยังจะไปป่อยจิตป่อยใจ๋ล้ำไป หวนจิตหวนใจ๋ไว้พ่อง เวลาเป๋นหยังขึ้นมามันจะลำบาก วันพูกก็ก้อยฟังกั๋นต่อเน่อว่าภัยเยียะ เหตุภัยต่างๆ ตี้ก่ำลังจะมาเถิงนั้น กาไวจะพิชิตได้ก่อ และตึงสองจะแคล้วคลาดปลอดภัยหรือไม่จาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ก็ขอปลงวางไว้แต่เพียงเต้าอี้เนาะ ก็จะเข้าสู่โหมดต๊ายรายก๋าน ตุ๊ลุงก็ย้ำเตื๋อนเน่อ ใก้งานเข้ามาตึงวันตึงวันละ วันนี้วันตี้ 17 ก็จะเหลือแถม 18 19 20 แถม 3 วัน ตี้จะต้องเตรียมก๋านเตรียมงาน 21 ก็จะเริ่ม 22 ก็เป๋นหัวใจ๋ของงาน ปี้น้องญาติธรรมผู้ฟังก็คงจะฮู้จะทราบข่าวมาโดยตลอดเนาะ คงจะเตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ เตรียมปัจจัยตี้จะได้มาร่วมงานทำบุญหล่อพระเจ้าหลวงป้อสิงห์คำ พระเจ้าทองคำ และร่วมถวายมุทิตาสักการะงานอายุวัฒนมงคลวันเกิดของตุ๊ลุง ในวันตี้ 22 สิงหาคมตี้จะเถิงนี้ ต้องอนุโมทนากราบขอบพระคุณกับเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ซึ่งจะได้นำเจ้าหน้าตี้ทีมงานของสถานีวิทยุมาถ่ายทอดสดรายก๋านตั้งแต่เริ่มจ๋นสิ้นสุด ปี้น้องตี้บ่ได้มา อี่ป้ออี่แม่ตี้อยู่บ้านอยู่จอง ก็ติดต๋ามฮับฟังเสียงสดๆ จากรายก๋านตางสถานีวิทยุได้เน่อ ก็อาจจะมีก๋านลิงก์ไปตางหนองก๋ายพ่อง ตาง 96 พ่อง อันนี้ก็แล้วแต่ตางจะแจ้งไปตาง ผอ. เปิ้นแหมกำ ในส่วนของตางวัดหนองก๋ายต้องกราบขอบพระคุณเมตตาบารมีของต้านอาจ๋ารย์พระครู ซึ่งได้อุปถัมภ์ถวายเป๋นเจ้าภาพน้ำดื่มจ๋ำนวน 2,000 ขวด ได้ถวายน้ำดื่มก็ขอกราบขอบพระคุณตวย วันนี้ก็ เจ๊านี้ก็ขออนุโมทนาเน่อ รายนามญาติโยมศรัทธามากั๋นหลวงหลาย ก็คงจะบ่ตันหมดตันเสี้ยงเนาะ ตุ๊เจ้าก็จะได้ก้อยๆ ประกาศไปพ่องเน่อ เพราะว่าตะวานี้ก็มากั๋นหลวงหลาย ตะวานี้ทั้งตี้มาเยี่ยมชม หรือว่าอู้ง่ายๆ ทัศนศึกษาแอ่วเก้าวัดของผู้สูงอายุก็ดี ตะวานี้มีปี้น้องจากชุมชนใจแก้วก๋านเคหะหนองหอย ก็มาประมาณสามสี่ลำ รถเมล์น้อยของทหารค่ายกาวิละ ปี้น้องตางวิเวกวนารามสันทราย ก็มากั๋นสามสี่คันรถสี่ล้อ แล้วก็มีญาติธรรมมากั๋นก็นักอยู่ ช่วงนี้ก็จะเริ่มทยอยกั๋นมา วันเสาร์วันติ๊ดตวย ก็ขอบคุณเน่อ ขออนุโมทนาบุญขอบคุณกับลูกหลานบ้านโฮจิน ฟ้ามุ่ย ได้นำเอาข้าวสารมาฮ่วม 10 กระสอบ เป๋นข้าวสารข้าวเจ้า เปื้อเอามาหุงหาเลี้ยงญาติโยมศรัทธาวันงานตวย แล้วก็ วันงานเปิ้นก็จะเอาโฮงตานโรตี โฮงตานผัดไทยมาฮ่วมตวย แต่วัน แหมวันเปิ้นก็เอาสับปะรดมามอบแหมหลายตะกร้า ก็แจกจ่ายกั๋นไป ขอบคุณเน่อ ขออนุโมทนากับคุณโยมวิโรจน์ แสงมีอานุภาพ ขอบคุณอนุโมทนาบุญคุณจรูญ คุณอำพร เทพเสน ขอบคุณต้านเจ้าพระอภิรักษ์ญาณสังวโร วัดปากตางสันมหาโปนเน่อ ได้ร่วมโมทนาบุญมาตวย ขอบคุณคุณยายสุพล สุมนหินสด คุณโยมพรทิพย์หินสด อนุโมทนาป้ออุ๊ยนันปั๋น สุมามาน เชิงดอย ดอยสะเก็ด ได้ร่วมโมทนาบุญมา ขอขอบคุณอนุโมทนาบุญกับคุณโยมอรุณศรี ชาวธุรี โยมกอบคำกิติ ขอบคุณคณะศรัทธาวัดปากตาง ปากตางเจริญแม่แตง ได้มาร่วม ได้ฝากปัจจัยมาฮ่วมโมทนาบุญตวย ขอบคุณคุณโยมวิรัญญา วิรัญนา วิรัญชนา หินสด คุณโยมนางสาวจำรัด ยุทธิวัฒน์ ขอบคุณคุณโยมสว่างจิต คุณโยมสมคิด ขอบคุณกับคุณโยมสมบูรณ์ นางสาวพรพันธ์ แถวสุวรรณโชติ ขอบคุณกับแม่แสงล่า จอมมาวัน พร้อมลูกหลานเน่อ ขออนุโมทนาคุณโยมบัวไข มูลคำ นางสาวภัคพร มูลคำ แม่ทองศรี ฟูแก้ว อันนี้จากเจียงฮายปู้นเนาะ โยมแม่ยอด รวมสุข โยมแม่แก้ว แก้วมูล แล้วก็มีโยมแม่อุ๊ยป้อ อันนี้เปิ้นเสียชีวิตละ ลูกหลานทำบุญหื้อเปิ้น ขอบคุณกับนางสาวพัชโรดม บุญจม นางสาวสุภัทธิดา บุญจม อนุโมทนาบุญกับโยมสิงห์ทอง สุวรรณ พร้อมครอบครัว โยมวรรณา ปันธกา โยมอภิเชษฐ์ นางสาวชุมพูนุช อุดมวิเศษ ขอบคุณกับโยมอุรี วิชาไทย ขอบคุณกับโยมแม่ชะม้อย แก้วดีเน่อ อนุโมทนาบุญกับนางสาวดวงดี แก้วดี คุณโยมอาภาพร ชมพูคำ โยมแม่บัวเกี๋ยง ชมพูคำ โยมอุทัย โยมเบญจวรรณ ใจศักดิ์เสริญ ขอบคุณอนุโมทนาบุญกับโยมวิวัฒน์ โยมพันนี จันทร์พลอย คุณโยมประสิทธิ์ โยมวันดี ใจศักดิ์เสริญ โยมปรีชา โยมพันนี วงศ์คม ขออนุโมทนาบุญขอบคุณกับโยมคำสันติ โยมสังวาน สังวรรณ ขอบคุณโยมนงนุช จิระวรพันธ์ ขอขอบคุณโยมนางสาวจำรัด ยุทธิวัฒน์ นางสาวอะหยังเนี่ย เพชรรัตน์ กะ ถ้าอ่านผิดสุมาเน่อ โยมนวลทิพย์ โยมชัยชนะ คุณโยมนันวาพงษ์ ธาโน นางสาววรารี สมใจมาก ขอบคุณกับโยมเวท โยมวงเดือน ปัตตยะ โยมนางสาววิไล ปัตตยะ นางสาวอะหยังบ่ฮู้ ตั๋วนิ้วอ่านบ่ได้ อันนี้โยมภัทรพงษ์ ภัทรพันธ์ ขันมะลิ โยมวรรณา ขันมะลิ คุณโยมจันทิพย์ โปธายะ ขอบคุณกับโยมแม่ทา จันทร์บานเน่อ บ้านป่าคอยใต้ อันนี้เปิ้นได้นำเอาแหวนทองน้ำหนัก 1 สลึง มาร่วมถวายสมทบหล่อพระเจ้าทองคำตวย ขอบคุณตวยเน่อ โยมแม่ทา จันทร์บาน ได้ร่วมกับลูกหลานตวย ขอบคุณโยมบัวจันทร์ เรือนสุวรรณ โยมสมบูรณ์ โยมณรงค์ โยมยุพิน สุตา ได้ร่วมโมทนาบุญตวยกั๋นมา แล้วก็มีโยมร้อยโทมั่นหรือหมื่นเนี่ยเน่อ สุตา อ่านผิดสุมาตวย ได้มาร่วมโมทนาบุญตวยกั๋น ก็มีหลายท่าน ตะวานี่ก็นัก วันก่อนก็หลายเนาะ ทยอยมา ตุ๊ลุงก็ค่อยๆ เอามาประชาสัมพันธ์เน่อ เปื้อประกาศข่าวสาร บุญกิ๋นบุญตานหื้อเตปาอาฮักเจ้า ในระหว่างตี้ตุ๊ลุงอู้จ๋า ใผจะอู้จะเอ่ยจะแจ้งผลก๋านฮับฟังก็เข้ามาได้เน่อ เข้ามาได้ ถ้าว่าบ่หื้อมันเสียเวลา จะไปว่า บ่ใจ้ว่า เออ ตุ๊ลุงอู้อยู่ ต๋อนนี้ก็เข้ามาได้ ใผจะอู้จะอาจ๋าตวยก็โทรศัพท์เข้ามาร่วมรายก๋าน ในช่วงนี้ก็ต้องขอเมตต๋าอนุโมทนาขอบคุณกับ ผอ. ตวยเน่อ ช่วงนี้บ่ได้หยัง ก็คือประกาศขอบจิตขอบใจ๋ญาติโยมเหียในช่วงตี้มีงานนี้ ขอบคุณกับโยมแม่บรรจพร ศรีโปธา น้ำแพร่ หางดง ร่วมโมทนาบุญมา คุณโยมนิภาพร มุกดี แล้วก็ขอบคุณกับแม่จันทร์สม บุญเป็ง ญาติธรรม บ้านศรีโพธารามเน่อ อันนี้จะเอาโฮงตานข้าวก่ำมา ยอบขอบคุณกับโยมปี้หลั่น ดวงสว่าง อันนี้ก็จะเอาโฮงตานเข้ามา ขอขอบคุณกับแม่ปัญญา คำจม เจดีย์แม่ครัว อันนี้ก็โฮงตาน แล้วก็มีป้อปั๋น แม่แก้ว ชัยมอย บ้านวังสิงห์คำ อันนี้ร่วมโมทนาบุญมา โยมแม่ดา สิริสุวรรณ บ้านล้านนาธานี ก็ร่วมโมทนาบุญมาตวย ใผจะฮ่วมอันใด จะอู้จะเอ่ยกับตุ๊ลุงก็สามารถอู้จ๋าเข้ามาได้เน่อ ในช่วงตี้ตุ๊ลุงประชาสัมพันธ์ไป เวลาก็ไปเรื่อยๆ ใผอู้ตวยก็เข้ามาได้ ขอขอบคุณอนุโมทนาบุญกับนางสาวดาริน ศรีมณีจันทร์ ตี้ได้มาร่วมโมทนาบุญตวย ขอบคุณกับโยมสมชาย โยมโบนัส มโนสาร นี่บ้านป่าแดด ขอบคุณกับแม่อุ๊ยหม่อน แก้วลูน ณ กะ บ้านศรีปิงเมืองเน่อ แม่อุ๊ยหม่อน แก้วลูน ณ กะ บ้านศรีปิงเมือง ขอบคุณโยมสุรพล กันภัย ขอบคุณกับคุณครูกิตติพงษ์ วงศ์ทิเวศ แล้วก็ขอบคุณกับโยมแม่คำใส มโนสาร สันนาเม็ง ร่วมเป๋นเจ้าภาพต้นเงิน ขอบคุณกับกลุ่มพิงคนคร ชมรมผู้สูงอายุ หมู่บ้านการเคหะเจียงใหม่ และหมู่บ้านใจแก้ว ชุมชนการเคหะ โดยท่านประธานสุเวช พร้อมคณะ ตะวานี้เปิ้นมาทัศนศึกษามาแอ่ว อนุโมทนาบุญกับคุณโยมทิวากร แสงศิลป์ หรือว่าแสงอันนี้เน่อ คุณโยมนางสาวอุษา เกตศรี ขอบคุณกับคุณโยมอันธิกา คำวีระวงศ์ คำวีระวงศ์ หรือว่าคมวีระวงศ์ ขอบคุณกับคุณโยมวีรพร อนันต์ ขอขอบคุณคุณโยมอะหยังเนี่ย คำชื่น โยมจ่ำ โยมโสภา กันทวงศ์ แล้วก็มีคุณโยมมนู ชูราศี นางสาวสิริพงษ์ ญาณโส เด็กชายธีรพัฒน์ ญาณโส เด็กหญิงสุภัทร ตาปัน นายกิตติพงษ์ ตาปัน ขอขอบคุณอนุโมทนาบุญกับโยมณรงค์ศักดิ์ บุรีคำ พร้อมครอบครัว ขอบคุณอนุโมทนาบุญกับป้อเฒ่าพงษ์ บุญชัย แม่บัวเงิน บุญชัย โยมจันต้า โยมย่ง พร้อมลูกหลานตันเต้า ได้ร่วมกั๋นเป๋นเจ้าภาพต้นเงินต้นทองตวย แล้วก็นำน้ำดื่มมาตวย ตะวันก่อนนั้นเอาน้ำดื่มมาถวาย 100 แพ็ค ขอบคุณปี้อ้ายพรตรี บุญชัย โยมแสงสา ลุงออตวยเน่อ ได้มาร่วมโมทนาบุญกับตุ๊ลุง วันนี้ก็เอาไว้เต้าอี้ก่อน เดี๋ยววันเจ๊าต่อไปก็จะประกาศรายนามชุดต่อไป อันก่อนๆ ก็บ่ได้ประกาศ ก่อนๆ เปิ้นก็มากั๋นก่อนก็หลายเน่อ ก็ขอบคุณทุกท่านตวย โห วันนี้ยังดักปิ้งเจ๊านี้ มีใผจะอู้จะเอ่ยจะจ๋าตวยตุ๊ลุง เข้ามาเน่อ 0817836540 ก็นึกว่ามันบ่ออกอากาศก้า มีใผอู้ใผจ๋าตวยตุ๊ลุงวันนี้ เออ วันนี้เสือใต้มาก่อน เจริญปอน เจ้า สาธุเจ้า สาธุเจ้า ฟังอยู่เจ้า เออ เหนื่อยก่อเจ้า ก็มอกม่วนนะแม่ เหนื่อยก็จ๋ำเป๋น เตรียมรับมือดีๆ เน่อ เหนื่อยก็จ๋ำเป๋นต้องทน แจ้ง แจ้งก็ต้องลุก งานนี้ใหญ่แน่ ใหญ่แน่ เออ เออ ขอบคุณ ถวายก๋ำลังใจ๋เจ้า สาธุ อนุโมทนาขอบคุณนะแม่เน่อ เจ้า ทำตั๋วแข็งแรงนะเจ้า สาธุ สาธุเจ้า เจริญปอน ขอบคุณอนุโมทนาโยมแม่ปราณี พญาไคหพล หนองแต้น ได้โทรศัพท์เข้ามาฮ่วมหื้อก๋ำลังใจ๋ ใผจะอู้จะเอ่ยเข้ามา บางพ่องก็ได้ยินเสียง เออ ใค่หันเนาะ แม่นั้นแม่นี้ มาปะกั๋นได้เน่อ วันตี้ 22 นี่ ตึงจุ่มนุมกั๋นกู้บ้านกู้จอง โดยเฉพาะตี้แจ้งมาปี้น้องตางเจียงฮาย จะมากั๋นหลายลำรถตู้อยู่ ตึงเวียงป่าเป้าก็ดี ตึงในเวียงเจียงฮายก็ดี ตึงแม่ลาวก็นัก ประมาณพวกเป๋น 10 รถตู้ปู้นก้า ตี้เปิ้นแจ้งมา เจริญปอน ไหว้สาครับท่านพระครู ครับผม ครับ ครับผม ครับ ก๋ำลังใจ๋เน่อ ฟังอยู่ ครับ ครับผม วันงานจะเข้าไปครับผม อนุโมทนาขอบคุณเน่อ สาธุครับผม จากแม่ออน หื้อก๋ำลังใจ๋ เอาแม่เฒ่าว่าจาใด ฟังอยู่เจ้า เออ ลุกเจ๊าเนาะวันนี้เนาะ เจ้า เออ วันนี้บ่ไป ลุงหามลืม ลุงหามลืมผ้าตี้จกไว้เน่อ เออ บ่ลืมแม่ เดี๋ยวจะเตรียมไว้ เจ้า เออ เออ อนุโมทนาเน่อ เจ้า สาธุ เจ้า เออ แม่เฒ่าอันบัวเงินบุญชัย เปิ้นจองพระพุทธรูปสิงห์คำสำรองสำริดหลายองค์อยู่ อ้าว เจริญปอนแม่จำนง เจ้า ไหว้สาเจ้า เออ ฟังอยู่นะเจ้า เจ้า ชัดเจนดีเจ้าวันนี้ เออ ขอบคุณเน่อ เจ้า เจริญปอน เจ้า ไหว้สา สาธุ เจ้า ขอบคุณเน่อ ทุกเสียงทุกสาย อู้เถิงก๋านสร้างพระพุทธรูปก็มีหลายท่าน บางท่านอาจจะยังบ่ฮู้เตื้อ ตุ๊ลุงก็ลวดประกาศประชาสัมพันธ์ ท่านผู้ใดมีความประสงค์ตี้จะสั่งจองพระพุทธรูปหลวงป้อพระสิงห์คำ เนื้อสำริดและเนื้อทองเหลือง ซึ่งได้ ญาติโยมตี้มาก็ส่วนจะฮู้ เพราะว่าหลังจากตี้เฮาหล่อเป๋นองค์ทองคำแล้ว ญาติโยมก็มีจิตเจตนาใค่ได้องค์จำลองเป๋นเนื้อสำริด เปื้อเอาไปไว้ไหว้ไว้สาตี้บ้านตี้จอง ก็ได้สั่งจองกั๋นมาหลายองค์ ตุ๊ลุงก็ได้สั่งช่างเปิ้นทำต๋ามจ๋ำนวนตี้เปิ้นสั่งไว้ประมาณ 100 ก็ถ้าเป๋นเนื้อสำริด อันนี้ลวดประชาสัมพันธ์หื้อฮับทราบเน่อ เป๋นเนื้อสำริดหน้าตัก 5 นิ้ว เจ้าบูชาไปไว้บ้านไว้จององค์ละ 9,999 บาท องค์ละหมื่นนี่เด้อ อ่ะ ง่ายดี ถ้าเป๋นเนื้อทองเหลืองก็ร่วมบูชาองค์ละ 6,000 บาท อันนี้ใผจะร่วม แล้วก็มีเหรียญ ก็ก่ำลังสั่งทำเสร็จแล้ว เฮาจะต้องมีพิธีพุทธาภิเษกแหมกำ อบรมสมโภช แล้วจากนั้นเถิงจะได้มอบหื้อผู้ตี้สั่งจองก็ดี ผู้ตี้ต้องก๋านเน่อ ในเรื่องของพระเจ้าทองคำ หรือว่าหลวงป้อพระสิงห์คำ เอาแล้วเนาะ วันนี้เวลาหมด หมดเวลา ตุ๊ลุงขอนำรายก๋านจากไปก่อนเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านในวันนี้ ดำเนินกิจใดธุระใด ประสงค์สิ่งใดก็ขอหื้อสำริดสำเร็จผล สมมโนในใฝ่อ้างเหมือนกั๋น จุต๋นจุองค์ จุผู้